హరే కృష్ణ. హరే కృష్ణ అందరికి. హరే కృష్ణ ప్రభుజీ, నమస్కారం ప్రభుజీ. హరే కృష్ణ. ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ అందరికి. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 5వ అధ్యాయము దక్ష యజ్ఞ విధ్వంసము అనేటువంటి అధ్యాయంలో ఉన్నటువంటిది. సో వీలైతే ఈరోజు ఈ అధ్యాయాన్ని పూర్తి చేయడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.
जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे कृष्ण। సో శ్రీమద్ భాగవతము 4వ స్కందమైనటువంటి గౌణ సృష్టి, అందులో అధ్యాయము 5 దక్ష యజ్ఞ విధ్వంసము అనేటువంటి అధ్యాయంలో దాదాపుగా చివరిలో ఉన్నటువంటిది. సో ఈ క్రమంలో ఆ దక్షుడి యొక్క యజ్ఞాన్ని విధ్వంసం చేయడానికి ఆ శివుని యొక్క అంశగా ఉన్నటువంటి వీరభద్రుడి యొక్క అధ్యక్షతలో, అంటే వీరభద్రుడి యొక్క సారథ్యంలో ఆ దక్ష యజ్ఞం అంతా కూడా విధ్వంసం చేస్తూ ఉన్నటువంటి విషయాలను మనము చూసినటువంటిది. ఎందుకంటే ముఖ్యంగా దక్షుడిని బంధించడం జరిగింది, భృగు మహర్షిని బంధించడం జరిగింది, అలాగే అక్కడ ఉన్నటువంటి ఇతరుల దేవతలను కూడా అక్కడ బంధించబడినటువంటిది. సో ఆ విధంగా విధ్వంసము జరుగుతూ ఉన్నటువంటి క్రమాన్ని మనము చూస్తూ చివరి శ్లోకంలో చెప్తారు మైత్రేయ ముని విదురుడితో, అనిరుద్ధుని వివాహ సమయంలో జరిగిన జూద క్రీడ వలె ఇక్కడ ఈ యజ్ఞం, దక్షిణి యొక్క యజ్ఞం ధ్వంసం జరుగుతూ ఉన్నటువంటిది. వీరభద్రుడు దక్షిణి యొక్క దంతాలను అలాగే పూసుని యొక్క దంతాలను ఓడగొట్టాడు అని. ఎందుకంటే శివుణ్ణి దక్షుడు శపిస్తూ ఉన్నటువంటి సందర్భంలో వారు వారి యొక్క దంతాలను చూపినటువంటి, పరిహాసం చేసినటువంటి కారణంగా ఆ విధమైనటువంటి శిక్ష వారికి విధించబడినది అని చూసినాం. హరే కృష్ణ. సో ఇంకా కొనసాగిస్తూ మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటి విషయాలను శ్రీమద్ భాగవతము 4వ స్కందము 5వ అధ్యాయము 22వ శ్లోకము. ప్లీజ్ రిపీట్. హరే కృష్ణ. అన్మిట్ చేసుకోండి. ప్లీజ్. ఆక్రమ్యో రసి దక్షస్య ఆక్రమ్యో రసి దక్షస్య ఆక్రమ్యో రసి దక్షస్య చితదారేణ హేతినా చిందన్నపి తదుద్ధర్తుం నాశక్నోత్ త్రయంబకస్తదా నాశక్నోత్ త్రయంబకస్తదా ఆక్రమ్యో రసి దక్షస్య శితదారేణ హేతినా ఆక్రమ్యో రసి దక్షస్య శితదారేణ హేతినా
आक्रम्योरस्य हितधारेण हेतिना చిందన్నపి తదుద్ధర్తుం నా శక్నోతు త్ర్యంబకస్తదా. छिन्दन्नपि तदुद्धर्तुं नाशक्नोतु त्र्यम्बकस्तदा చిందన్నపి తదుద్ధర్తుం నా శక్నోతు త్ర్యంబకస్తదా. छिन्दन्नपि तदुद्धर्तुं नाशक्नोतु त्र्यम्बकस्तदा आक्रम्योरसि दक्षस्य सितधारेण हेतिना छिन्दन्नपि तदुद्धर्तुं न शक्नोत् त्र्यम्बकस्तदा. आक्रम्यरसिदक्षस्य हितधारेण हेतिना छिन्दन्नपि तदुद्धर्तुं नाशक्नोतु त्र्यम्बकस्तदा हरे कृष्ण. नागरत्न माताजी, बाल सरस्वती माताजी चलो. हरे कृष्ण. हरे कृष्ण प्रभुजी, प्रणामाल प्रभुजी। आक्रम्यो रसि दक्षस्य स्थितधारेण हेतिना छिन्दन्नपि तदुद्धर्तुं न शक्नोतु त्र्यम्बकस्तदा। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु जी। प्रणाम। आक्रम्योरसि सितधारण हेतुना छिन्दन्नपि तदुद्धर्तुं नाशक्नोत्र्यम्बकस्तदा। ధన్యవాదాలు ప్రభు. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. ఆక్రమ్య కూర్చుండి, ఉరసి వక్షస్థలముపై, దక్షస్య దక్షిణి యొక్క, హితధారేణ వాడి అయిన, ఏతిన ఆయుధముతో, చిందన్ ఛేదనము, అపి అయినను, తత్ అది, ఉద్ధర్తుం తెగుట, న అశక్నోత్ సాధ్యపడలేదు, త్రియంబకః వీరభద్రుడు, తదా పిమ్మట. హరే కృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు. శ్రీల ప్రభుపాదుకి జై. పిదప మహాకాయుడగు వీరభద్రుడు దక్షుని వక్షస్థలముపై కూర్చుండి వాడి అయిన ఆయుధముచే అతనికి చిరచ్ఛేదనము కావింప యత్నించెను, అయినను ఆ యత్నము సఫలము కాలేదు. సో ఆ విధంగా అంతకుముందు శ్లోకాలలో చెప్పబడినట్లుగా మరి దక్షుడు మరియు పూషుని దంతాలను ఊడబీకిన తర్వాత ఆ మహాకాయుడైనటువంటి వీరభద్రుడు, ఇక్కడ వీరభద్రుణ్ణి త్రియంబకః అంటూ సంబోధించబడినది. అంటే 3 నేత్రాలు కలవాడు, అంటే సాక్షాత్తు ఆ శివుని యొక్క అంశ, శివుని యొక్క గణమే కనుక ఆయనను ఇక్కడ త్రియంబక అని పిలువబడినటువంటి వీరభద్రుడు. సో ఆ విధంగా ఆ మహాకాయుడైనటువంటి వీరభద్రుడు ఆ దక్షుడు మరియు పూషుని యొక్క దంతాలను ఓడగొట్టిన తర్వాత దక్షుని యొక్క వక్షస్థలంపై కూర్చుని తన దగ్గర ఉన్నటువంటి వాడి అయినటువంటి ఎంతో పదునైనటువంటి ఆయుధం చేత అతని యొక్క చిరచ్ఛేదనము
చేయడానికి ప్రయత్నం చేశాడట. కానీ ఆ ప్రయత్నంలో ఆ వీరభద్రుడు సఫలం కాలేదు అని చెప్తూ ఉన్నారు. సో ఇంకా కొనసాగిస్తూ ఈ విధంగా చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 5వ అధ్యాయము 23వ శ్లోకము. హరే కృష్ణ. ప్లీజ్. శస్త్రైరస్త్రాన్వితైరేవం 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 అనిర్భిన్నత్వచం హరః అనిర్భిన్నత్వచం హరః అనిర్భిన్నత్వచం హరః విస్మయం పరమాపన్నో విస్మయం విస్మయం పరమాపన్నో విస్మయం పరమాపన్నో దద్యౌ పశుపతి చిరం దద్యౌ పశుపతి చిరం దద్యౌ పశుపతి చిరం శస్త్రైరస్త్రాన్వితైరేవం అనిర్భిన్నత్వచం హరః శస్త్రైరస్త్రాన్వితైరేవం అనిర్భిన్నత్వచం హరః విస్మయం పరమాపన్నో దద్యౌ పశుపతి చిరం విస్మయం పరమాపన్నో విస్మయం పరమాపన్నో దద్యౌ పశుపతి చిరం శస్త్రైరస్త్రాన్వితైరేవమనిర్భిన్నత్వచం హరః విస్మయం పరమాపన్నో దద్యౌ పశుపతి చిరం హరే కృష్ణ. నిన్న చదవని వాళ్ళు మాత్రమే హ్యాండ్ రైజ్ ఉంచండి. హరే కృష్ణ. హరే కృష్ణ. శోభారాణి మాతాజీ, మాధవి నీలక్ మాతాజీ. హరే కృష్ణ ప్రభుజీ. శస్త్రైరస్త్రాన్వితైరేవం అనిర్భిన్నత్వచం హరః విస్మయం పరమాపన్నో దద్యౌ పశుపతిశ్చిరం. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ ప్రభు. ప్రణామాలు. శస్త్రైరస్త్రాన్వితైరేవం అనిర్భిన్నత్వచం హరః విస్మయం పరమాపన్నో దద్యౌ పశుపతిశ్చిరం. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. శస్త్రైహి
ఆయుధములతో ఆయుధములతో అస్త్ర అన్వితైః అస్త్ర మంత్రములతో ఏవం ఆ విధముగా అనిర్భిన్న తెగకపోవుట త్వచం చర్మమైనను హరహ వీరభద్రుడు విస్మయం విస్మితుడయ్యను పరం మిగుల ఆపన్నః మగ్నుడయ్యను విస్మయం హరే కృష్ణ దద్యౌ ఆలోచన పశుపతి వీరభద్రుడు చిరం చిరకాలము హరే కృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు. హరే కృష్ణ. ప్లీజ్ రిపీట్. చిరచ్ఛేదము కావింప మంత్రములతోను ఆయుధములతోను వీరభద్రుడు యత్నించినను దక్షుని చర్మమైనను తెగలేదు. అంతటా అతడు మిగుల విస్మితుడయ్యెను. హరే కృష్ణ. సో ఆ విధంగా ఆ వీరభద్రుడు శివుని యొక్క అంశగా ఉన్నటువంటి ఆ వీరభద్రుడు, ముక్కంటి అయినటువంటి వీరభద్రుడు ఆ దక్షుడి యొక్క వక్షస్థలంపై కూర్చుని అతిపదునైనటువంటి ఆయుధాలతో చిరచ్ఛేదనము కావించడానికి అతడు ఆయుధాలతోనూ మంత్రాలతోనూ ప్రయత్నం చేశాడు అని చెప్తున్నాడు. ఎంత ప్రయత్నించిన చిరకాలం అని, ఎంతసేపు ప్రయత్నం చేసిన ఆ పశుపతి చిరం అని చెప్తున్నారు ఇక్కడ. సో ఎంతసేపు అతడు ప్రయత్నం చేసినప్పటికీ కూడా అతని యొక్క, అంటే దక్షుడి యొక్క కనీసం శరీరం కూడా తెగలేదట. మెడ దగ్గర ఉన్నటువంటి ఆ చర్మమైన తెగలేదు అని చెప్తున్నారు. సో ఆ విధంగా జరగడం వల్ల ఆ వీరభద్రుడికి ఎంతో ఆశ్చర్యం కలిగిందట. ఎంతో అతడు అంతటా మిగుల ఆశ్చర్యం, విస్మితుడయ్యను, విస్మయానికి గురయ్యాడు ఆ వీరభద్రుడు, ఆ హరి అని హరుడు అని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో శ్రీమద్ భాగవతము 4వ స్కందము 5వ అధ్యాయము 24వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. దృష్ట్వా సంజ్ఞపనం యోగం దృష్ట్వా సంజ్ఞపనం యోగం దృష్ట్వా సంజ్ఞపనం యోగం పశూనాం సపతిర్మఖే పశూనాం సపతిర్మఖే పశూనాం సపతిర్మఖే యజమాన పశో కస్య యజమాన పశో కస్య
యజమాన పశోకస్య కాయాత్ తేనాహరచ్చిరః కాయాత్ తేనాహరచ్చిరః కాయాత్ తేనాహరచ్చిరః హరే కృష్ణ. దృష్ట్వా సంజ్ఞపనం యోగం పశూనాం సపతిర్మకే దృష్ట్వా సంజ్ఞపనం యోగం పశూనాం సపతిర్మకే యజమాన పశోకస్య కాయాతు తేనాహరచ్చిరః యజమాన పశోకస్య కాయాత్ తేనాహరచ్చిరః హరే కృష్ణ. దృష్ట్వా సంజ్ఞపనం యోగం పశూనాం సపతిర్మకే యజమాన పశోకస్య కాయాత్ తేనాహరచ్చిరః హరే కృష్ణ. సునీత మాతాజీ, వెంకట నరసింహదాస్ ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. దృష్ట్వా సంజ్ఞపనం యోగం పశూనాం సపతిర్మఖే యజమాన పశోకస్య కాయాత్ తేనాహరచ్చిరః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. దృష్ట్వా సంజ్ఞపనం యోగం పశూనాం సపతిర్మఖే యజమాన పశోకస్య కాయాత్ తేనాహరచ్చిరః. హరే కృష్ణ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. దృష్ట్వా గాంచి సంజ్ఞపనం యజ్ఞమందు పశువదకు యోగం ఉపాయమును పశూనాం పశువుల యొక్క సహా అతడు పతిహి ప్రభువు మకే యజ్ఞమున యజమాన పశోహో యజ్ఞాధిపతి రూపమున గల పశుతుల్యుడు తస్య దక్షుని యొక్క కాయాత్ దేహము నుండి తేనా ఆ ఉపాయము ద్వారా అహరత్ ఖండించెను చిరహ
అతని శిరమును. అతని శిరమును. హరే కృష్ణ. ప్లీజ్ రిపీట్. భావము బై శ్రీల ప్రభుపాదుల వారు. పిమ్మట అతడు కొయ్యతో చేయబడిన పశు మారణోపాయమును యజ్ఞస్థలిలో గాంచి దానితో దక్షుని శిరమును ఖండించెను. హరే కృష్ణ. సో భాష్యము. యజ్ఞమునందు పశువులను బలి ఇచ్చుటయనున్నది వాటి మాంసమును తినుటకు కాదు. బలి ఇవ్వబడిన పశువుకు మంత్రబలము ద్వారా నూతన జీవనమును వసుగుటకే అటువంటి బలి ప్రత్యేకించి ఉద్దేశించబడినది. వేద మంత్రముల బలమును పరీక్షించుటకే పశువులు బలియొసగించబడును. అనగా యజ్ఞములు మంత్రములకు ఒక పరీక్షగా నిర్వహింపబడేవి. నవీన కాలమునందు జంతువులపై ప్రయోగశాలల యందు పరీక్షలు జరుపుచున్నారు. అదేవిధంగా బ్రాహ్మణులు వేద మంత్రోచ్చారణము చక్కగా చేయుచున్నారో లేదో యజ్ఞము ద్వారా పరీక్షింపబడును. అందులకై ఏవో కొన్ని ముదుసలి పశువులను బలి ఇచ్చెడివారు. కానీ ఆ పశువులు దాని వలన తమ పాత శరీరములకు బదులుగా నూతన శరీరములను పొందెడివి. వేద మంత్రములకు పరీక్ష అదియే. వీరభద్రుడు పశువులను బలి ఇచ్చుటకు బదులుగా దక్షుని చిరచ్ఛేదము కావించి సర్వులకు సంభ్రమమును గూర్చెను. హరే కృష్ణ. సో శ్రీల ప్రభుపాదుల వారు ఈ శ్లోకానికి వివరణ ఇస్తూ ఉన్నటువంటిది. ఎందుకంటే ఆ దక్షుడి యొక్క శిరస్సును ఛేదించడానికి పదునైనటువంటి ఎంతో వాడి అయినటువంటి ఆయుధాలతోనూ మంత్రాలతోనూ వీరభద్రుడు ఎంతో కాలం ప్రయత్నించినప్పటికీ కూడా అతని యొక్క చర్మం కూడా తెగకపోవడాన్ని గమనించినటువంటి ఆ విస్మృతుడైనటువంటి వీరభద్రుడు ఇక ఆ యజ్ఞ స్థలమునందు దృష్ట్వా సంజ్ఞపనం యోగం పశూనాం, ఆ పశువులను వధించడానికి అంటే యజ్ఞం నందు బలించడానికి ఆ యజ్ఞ స్థలమందు పశువధ చేయడానికి ఉంచబడినటువంటి దానిని అతడు చూశాడు అని చెప్తున్నారు. చూసినటువంటి ఆ వీరభద్రుడు స పతిర్మకే. సో ఆ వీరభద్రుడు ఆ యజ్ఞ స్థలమునందు ఆ పశువులను ఆ పశువధకు ఉపయోగించేటువంటి ఆ స్థలాన్ని చూసి కొయ్యతో తయారు చేయబడినటువంటి ఆ పశువధ స్థలాన్ని చూసినటువంటి ఇక ఆ వీరభద్రుడు యజమానో పశో కశ్య. కశ్య అంటే దక్షుడు. మరి దక్షుడు యొక్క అంటే దక్షుడిని ఇక్కడ యజమానో పశో, యజమాని దేనికి యజమాని? ఆ యజ్ఞం చేస్తున్నటువంటి యజమాని కనుక యజ్ఞాధిపతిగా ఉన్నటువంటి దక్షుడు ఎలాంటి వాడంటే పశోహో పశుతుల్యుడు అని చెప్తున్నారు. యజమాన పశోహో, ఒక యజ్ఞాధిపతి రూపంలో ఉన్నటువంటి ఒక పశుతుల్యుడుగా భావించబడుతున్నాడు ఇప్పుడు ఆయన. అందుకే మనిషిలాగా మనిషిని శరీరం ఛేదనం అంటే ఆ శిరస్సు ఛేదనం చేద్దామంటే కుదరలే ఇక్కడ వీరభద్రుడికి. అందుకే అప్పుడు ఇతన్ని ఎందుకంటే అతని యొక్క ప్రవర్తన ఆ విధంగానే ఉన్నటువంటిది. శివుడి ఎడ చేసిన అపరాధం కానీ అలాగే తన కూతురైనటువంటి సతీదేవి ఎడ చేసిన అపరాధాల వలన అతడు పశువుగానే భావించబడుతూ ఉన్నటువంటి వాడు. సో కాబట్టి అందుకే ఇక్కడ అంటున్నారు, పదం ఉపయోగించబడినటువంటి పదం
యజమాన పశో, యజ్ఞాధిపతి రూపంలో ఉన్నటువంటి ఆ పశుతుల్యుడైనటువంటి దక్షుడి యొక్క దేహం నుండి అతడి శిరాన్ని ఖండించాలి అంటే ఆ యజ్ఞస్థలంలో ఉన్నటువంటి ఆ పశు మారణోపాయమే అతనికి సరైనది అని భావించి ఆ యజ్ఞస్థలంలో అతడు గాంచినటువంటి ఆ కొయ్యతో చేయబడినటువంటి పశు మారణ ఉపాయమును చూసి దాని దగ్గర ఆ దక్షుడి యొక్క శిరస్సును పశువుని ఎలాగైతే యజ్ఞంలో బలి ఇస్తున్నారో ఆ విధంగా ఆ దక్షుడి యొక్క శిరస్సును ఖండించి వేశాడట వీరభద్రుడు. సో ఇక్కడ శ్రీల ప్రభుపాదులు వారు అంతకుముందు శ్లోకంలో చెప్పబడినటువంటిది ఏంటంటే, ఇక్కడ దక్షుడు మరియు శివుని యొక్క అనుచరుల మధ్య జరుగుతూ ఉన్నటువంటిది సాధారణంగా ఒక మంత్ర బల పరీక్ష వంటి ఒక క్రీడ లాంటిదే. ఎలాగైతే వివాహ సందర్భాలలో పూర్వకాలంలో రాజుల వద్ద జరిగేటువంటి జూద క్రీడ లాంటిదే ఈ యజ్ఞస్థలంలో మంత్రబల పరీక్షకు. ఎందుకంటే మరి శివుడిని అవమానపరిచినటువంటి విషయము, మరి శివుడి యొక్క దక్షత, ఇక్కడ దక్షుడు తానే గొప్పవాడును అని భావించి యజ్ఞయోగాలు చేస్తూ విర్రవీగుతూ ఉన్నటువంటి సందర్భంలో మరి ఆ మంత్రబలాన్ని, అంటే తాను చేస్తున్న యజ్ఞాల ద్వారా తాను అధిపతిగా ఉన్నాను అనేటువంటి భావనలో ఉన్నటువంటి దానిపైన శివుడు ఆధిపత్యం చలాయించే విధంగా ఇక్కడ ఆ విధంగా, అంటే శత్రుత్వమైనటువంటిది కాకుండా మంత్రబల పరీక్షల్లాగా శివుడు ఆ దక్షుని యొక్క యజ్ఞం కంటే కూడా గొప్ప అనేటువంటిది ఇక్కడ నిరూపించబడడానికి చేయబడినటువంటి ఒక తాత్కాలికమైనటువంటి ఆ మంత్రబల పరీక్ష మాత్రమే, కానీ సంపూర్ణమైనటువంటి విధ్వంసము కాదు అని ఇంతకు ముందే చెప్పినటువంటి. అలాగే శ్రీల ప్రభుపాదుల వారు మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి మరొకసారి మనందరికీ కూడా తెలియచేయబడుతూ ఉన్నటువంటి అంశాలలో ముఖ్యంగా మనము యజ్ఞాలు చేసేటప్పుడు జంతు బలి జరుగుతూ ఉంటుంది కాబట్టి దేవతలకు జంతువులను బలిచ్చి దాని మాంసం తినాలి అనేటువంటి భావనలో మనకి చాలా మంది ఉండేటువంటిది. ఆ భగవంతుడికి అది ఇస్తేనే దేవుడు సంతృప్తి చెందుతాడు, లేకపోతే లేదు అనేటువంటి భావనలో ఉన్నట్టు. కానీ అది వాస్తవానికి ఆ బలి అనేటువంటిది అది ఆ మంత్రోచ్చారణ జరిగినప్పుడు బ్రాహ్మణులు సరైనటువంటి విధానంలో మంత్ర ఉచ్చారణ చేస్తున్నారా లేదా అనేటువంటి పరీక్షకు, అంటే ఆ యజ్ఞం జరిపినప్పుడు ఆ బ్రాహ్మణులు జరిపినటువంటి, ఆ ఋత్వికులు జరిపినటువంటి ఆ యజ్ఞ హవిష్యుల వలన ఫలితం వచ్చిందా లేదా అనేటువంటిది తెలుసుకోవడానికి, వారు సరిగా ఉన్నారా లేదా తెలుసుకోవడానికి చేయబడేటువంటి పరీక్ష లాంటిది అని చెప్తూ ఉన్నారు. ఇక్కడ యజ్ఞమునందు పశువుని బలి ఇచ్చుటయనది వాటి మాంసం తినుటకు కాదు, బలి ఇవ్వబడిన పశువుకు మంత్ర బలము ద్వారా నూతన జీవనమును వసుగుటకే అటువంటి బలి ప్రత్యేకింపబడినది. సో ఇక్కడ కూడా మరి ఆ త్రినేత్రుడైనటువంటి వీరభద్రుడు దక్షుడిని సంహరించేటప్పుడు మంత్రాలు ఆయుధాలను ఉపయోగించాడు. అంటే దక్షుడికి ఈ నీచమైనటువంటి జన్మ నుండి ఉన్నతమైనటువంటి స్థితిని ఇవ్వడానికి, ఎలాగో అతడు ఆ అధమ స్థితిలో ఉన్నటువంటి వాడుగానే పశువులాగానే ప్రవర్తించినటువంటిది. అంతకుముందు శివుడు కూడా ఆ విధంగానే అనేసి అక్కడి నుంచి వెళ్ళిపోతాడు కదా, శివుడు కాదు, ఆయన యొక్క నందీశ్వరుడు. సో నీవు ఈ మోహంలో పడి పశువులాగా ప్రవర్తించావు నీవు అంటూ అతన్ని మేక శరీరము, ఈ మైథున భోగాల వాంఛతోనే ఉన్నావు, మేక శరీరం పొందుదుగాక అంటూ శపించినటువంటిది. సో ఆ విధంగా అతడు పశువు మాదిరిగానే ప్రవర్తిస్తూ ఉన్నటువంటి కారణంగా ఇక్కడ ఆ వీరభద్రుడు పశువుకు బదులుగా దక్షుణ్ణి ఆ యజ్ఞస్థలమునందు బలి ఇచ్చి అందరినీ సంభ్రమాశ్చర్యాలకు గురి చేశారు అని చెప్తున్నారు. అలాగే యజ్ఞముల యందు పశువులను బలి ఇవ్వడము అనేటువంటిది ఆ యజ్ఞ మంత్రాల యొక్క పరీక్ష మాత్రమే. ఎలాగైతే ఈ కాలంలో మనకి కొన్ని రకాలైనటువంటి మందులు తయారు చేసినప్పుడు, లేదా కొన్ని తయారు చేసినప్పుడు ఏం చేస్తాం, ఆటం బాంబులు, ఏదో మన అణుబాంబులు ఉన్నాయి కదా, ఆయుధాలు చేసినప్పుడు వాటిని పరీక్షించడానికి ఏం చేస్తారు, ఆ ఎడారిలోకి వెళ్ళి అక్కడ దాన్ని పేల్చి చూస్తూ ఉంటారు, దాని యొక్క తీవ్రత ఎంత ఉంది ఏంటి అనేది. అలాగే ఫార్మాస్యూటికల్స్ లో
ఏదైనా కొత్తగా మందు కనుగొనబడినప్పుడు వాటిని ముందుగా చిన్న చిన్న ఎలుకలు, ఆ తర్వాత కుందేళ్ళు, ఆ తర్వాత కోతులు, ఆ తర్వాత చివరి దశలో మనుషుల పైన ప్రయత్నాలు జరుగుతూ ఉంటుంటాయి కదా, క్లినికల్ ట్రయల్స్ అని అంటాం. సో అదే మాదిరిగా ఆ బ్రాహ్మణుల యొక్క దక్షతను, వారి యొక్క మంత్ర ఉచ్చారణము, మంత్ర బలాన్ని నిరూపించడానికే అలా చేసేటువంటిది. ఆ మంత్ర ఉచ్చారణ వలన ఆ ముదుసలైనటువంటి జీవులకు కూడా, జంతువులకు మరి తదుపరి ఉన్నతమైనటువంటి నూతనమైనటువంటి దేహాన్ని, ఎందుకంటే అవి జనన మరణ చక్రాల్లో తిరుగుతూ ఉన్నటువంటివే కనుక వాటికి ఇంకా ఆ ఇప్పుడున్నటువంటి స్థితి కంటే ఉన్నతమైనటువంటి స్థితిని పొందే విధంగానే వాటికి అవకాశం కలుగుతూ ఉంటుంది అని చెప్తూ ఉంటారు. అదేవిధంగా బ్రాహ్మణులు వేద మంత్రోచ్చారణ చక్కగా చేయుచున్నారో లేదో యజ్ఞము ద్వారా పరీక్షింపబడును. అందుకోసమే కొన్ని ముసలి పశువులను బలి ఇవ్వడము, తద్వారా వాటి యొక్క పాత శరీరాలకు బదులుగా అవి నూతన శరీరాలను పొందుతూ ఉంటాయి అని చెప్పబడుతూ ఉన్నటువంటిది. వేద మంత్రములకు పరీక్ష మాత్రమే అది, అంతేకాని వాటిని అలా బలి ఇచ్చి వాటి మాంసాలను తినడానికి కాదు అనేటువంటిది అంతకు ముందు కూడా వేదాలలోనూ మనకు అన్ని శాస్త్రాలలోనూ చెప్పబడుతూ ఉన్నటువంటి విషయం. సో వీరభద్రుడు ఇక్కడ ఈ యజ్ఞం నందు పశువుని బలి ఇచ్చడానికి బదులుగా ఆ పశుతుల్యుడైనటువంటి ఆ యజ్ఞ అధిపతిగా ఉన్నటువంటి, యజ్ఞ యజమాని అయినటువంటి, పశుతుల్యుడు అయినటువంటి దక్షుడి యొక్క చిరచ్ఛేదనము కావించి సర్వులకు సంభ్రమాశ్చర్యానికి గురి చేశాడు అంటూ చెప్తున్నటువంటి. సో ఇంకా ఇక ఆ విధంగా దక్షుడి సంహారమైంది, యజ్ఞం విధ్వంసము అయినటువంటిది. కానీ అది పరిపూర్ణం కాదు. మళ్ళీ శివుడు యొక్క అనుగ్రహంతో తిరిగి మళ్ళా ఆ యజ్ఞాన్ని పూర్తి చేయడము జరుగుతూ ఉంటుంది. అది తదుపరి అధ్యాయంలో చూడవచ్చు. సో ఆ విధంగా దక్షుడి యొక్క చిరచ్ఛేదనము జరిగిన తర్వాత ఇక అక్కడ జరిగినటువంటి పరిస్థితులను మైత్రేయముని విదురుడితో చెప్తున్నారు. హరే కృష్ణ, ప్లీజ్ రిపీట్. శ్రీమద్ భాగవతము 4వ స్కందము 5వ అధ్యాయము 25వ శ్లోకము. ప్లీజ్ రిపీట్. సాధువాదస్తదా తేషాం సాధువాదస్తదా తేషాం సాధువాదస్తదా తేషాం కర్మ తత్తస్య పశ్యతాం కర్మ తత్తస్య పశ్యతాం కర్మ తత్తస్య పశ్యతాం భూత ప్రేత పిశాచానాం భూత ప్రేత పిశాచానాం భూత ప్రేత పిశాచానాం అన్యేషాం తద్విపర్యయః అన్యేషాం తద్విపర్యయః అన్యేషాం తద్విపర్యయః హరే కృష్ణ. సాధువాదస్తదా తేషాం కర్మ తత్తస్య పశ్యతాం సాధువాదస్తదా తేషాం కర్మ
తస్య పశ్యతాం. భూత ప్రేత పిశాచానామన్యేషాం తద్విపర్యయః. భూత ప్రేత పిశాచానామన్యేషాం తద్విపర్యయః. హరే కృష్ణ. సాధువాదస్తదా తేషాం కర్మ తత్తస్య పశ్యతాం. భూత ప్రేత పిశాచానామన్యేషాం తద్విపర్యయః. హరే కృష్ణ. భక్తవత్సల మురారిదాస్ ప్రభు చదువు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, దండ ప్రణాం. ప్రభుజీ. సాధువాదస్తదా తేషాం కర్మ తత్తస్య పశ్యతాం. భూత ప్రేత పిశాచానాం అన్వేషాం తద్విపర్యయః. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. సాధువాదః సంతోషముతో అరచిరి. తదా అప్పుడు. తేషాం శివానుచరులు కర్మ కార్యము తత్ తస్య వీరభద్రుని పశ్యతాం గాంచి. భూత ప్రేత పిశాచానాం భూత ప్రేత పిశాచములు అన్యేషాం అన్యులు తత్ విపర్యః. హరే కృష్ణ. తత్ విపర్యః దానికి విపరీత భావము. హరే కృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు. ప్లీజ్ రిపీట్. వీరభద్రుని కార్యమును గాంచిన శివగణము మిక్కిలి ముదమంది సంతోషముతో అరిచిరి. భూత ప్రేత పిశాచ గణములు కోలాహలము చేసినవి. ఇంకో పక్క యజ్ఞ నిర్వాహకులకు బ్రాహ్మణులు మాత్రము దక్షుని మరణమునకు ఆహాకారములు చేసిరి. సో ఆ విధంగా ఎప్పుడైతే ఆ వీరభద్రుడు దక్షుడి యొక్క శిరస్సుని యజ్ఞస్థలమునందు ఒక పశువుని బలి ఇచ్చినట్లుగా ఆ శిరస్సును ఖండించి వేశాడో, ఆ వీరభద్రుడు ఆ విధంగా చేసినటువంటి కార్యాన్ని గాంచినటువంటి శివుని యొక్క అనుచరులు, అంటే వీరభద్రుడి అనుచరులు ఇప్పుడు అక్కడ. సో వీరభద్రుడితో అక్కడ ఉన్నటువంటి ఆ యజ్ఞాన్ని ధ్వంసం చేయడానికి వచ్చినటువంటి వారందరూ కూడా
ఎంతో ఆనందపడుతూ, ఎందుకంటే వారు వచ్చినటువంటి కార్యము నెరవేర్చబడినది కనుక తన ప్రభు అయినటువంటి శివుడికి ముదమును గూర్చేటువంటి కార్యాన్ని వాళ్ళు చేశారు కనుక అంతకుముందు చేయలేక పారిపోయినటువంటి వారు ఇప్పుడు ఆ విషయానికి వీరభద్రుడి ద్వారా చేయబడినటువంటి ఆ పశు సమానుడైనటువంటి దక్షుడి యొక్క శిరస్సు ఖండించి వేసిన కారణంగా ఎంతో సంతోషంతో అరిచారట. ఇక అక్కడ ఉన్నటువంటి భూత ప్రేత పిచాచ గణాలు ఇవన్నీ యజ్ఞాలు ఆటంకం కలిగితే వాటికి సంతోషంగా అనిపించేటువంటివి, ఆ విధమైనటువంటి తమోభావంలో ఉన్నటువంటివి కనుక భూత పేత పిచాచ గణాలు కోలాహలం చేసినవి, ఎంతో ఆనందంతో కోలాహలంగా ఉన్నవిట. అది అక్కడ ఉన్నటువంటి ఇరుపక్షాలు ఉన్నాయి కదా. సో ఒక పక్షం వారు అంటే ఎప్పుడు కూడా చూస్తాం కదా, గేమ్స్ ఆడుతున్నా ఒకళ్ళు గెలిస్తే, ఒక టీం గెలిస్తే గెలిచిన టీము ఆ కోలాహలం చేస్తూ ఉంటుంది, ఓడిపోయిన వాళ్ళు బాధగా ఉంటారు, అయ్యో ఓడిపోతుంది అనే బాధతో ఉంటుంది. సో ఇంకొక పక్క మరి ఆ దక్షుడి వైపు ఉండి యజ్ఞాన్ని నిర్వహిస్తూ ఉన్నటువంటి బ్రాహ్మణులు, అక్కడ ఉన్నటువంటి వాళ్ళందరూ కూడా అయ్యో యజ్ఞం ఆగిపోయింది, మరి యజ్ఞాన్ని నిర్వహిస్తూ ఉన్నటువంటి దక్షుడు మరణించాడే అని బాధతో ఆ మరణానికి అయ్యో అయ్యో ఎంతటి ఘోరం జరిగింది అన్నట్లుగా ఆహాకారాలు చేస్తూ వారు ఉన్నారు. ఆ విధంగా ఆ యజ్ఞ స్థలంలో ఒకవైపేమో శివగణం కోలాహలంగా ఉండగా ఆ దక్షుడికి సంబంధించినటువంటి వాళ్ళు మాత్రము ఆహాకారాలు చేసి బాధతో ఉన్నటువంటి విషయాన్ని చెప్తూ ఉన్నారు. హరే కృష్ణ. సో ఈ అధ్యాయంలోని చివరి శ్లోకము హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 5వ అధ్యాయము 26వ శ్లోకము. ప్లీజ్ రిపీట్. జుహావైత చిరస్తస్మిన్ జుహావైత చిరస్తస్మిన్ జుహావైత చిరస్తస్మిన్ దక్షిణాగ్నావమర్షితః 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 తద్దేవ యజనం దగ్ధ్వా తద్దేవ యజనం దగ్ధ్వా తద్దేవ యజనం దగ్ధ్వా ప్రాతిష్టద్ గుహ్యకాలయం ప్రాతిష్టద్ గుహ్యకాలయం ప్రాతిష్టద్ గుహ్యకాలయం జుహావైత చిరస్తస్మిన్ దక్షిణాగ్నావమర్షితః జుహావైత చిరస్తస్మిన్ దక్షిణాగ్నావమర్షితః తద్దేవ యజనం దగ్ధ్వా ప్రాతిష్టద్ గుహ్యకాలయం తద్దేవ యజనం దగ్ధ్వా ప్రాతిష్టద్
గుహ్యకాలయం తద్దేవయజనం దత్వా ఆలయం జుహావై తచ్చరస్తిస్మన్ దక్షిణాగ్నావమర్షితః తద్దేవ యజనం దగ్ధ్వా ప్రాతిష్టదు గుహ్యకాలం హరే కృష్ణ. బృందా మాతాజీ హరే కృష్ణ ప్రభుజీ దండోత్తరం. చదవండి. జుహావై తచ్చిరస్తస్మిన్ దక్షిణాగ్నావమర్షితః తద్దేవ యజనం దగ్ధ్వా ప్రాతిష్టద్గుహ్యకాలయం. హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాం. జుహావా ఆహుతిగా నిచ్చి, ఏతత్ ఆ చిరహ చిరమును, తస్మిన్ దాని యందు, దక్షిణ అగ్నౌ దక్షిణాగ్ని అమర్షితః మిక్కిలి క్రోధముతో వీరభద్రుడు దక్షుని దేవయజనం దేవతా యజ్ఞమును తద్వా నిప్పు పెట్టి ప్రాతిష్టత్ వెడలిరి గుహ్యకాలయం గుహ్య కుల నిలయమునకు పిదప వీరభద్రుడు ఆ చిరమును చేకొని మిక్కిలి క్రోధముతో దక్షిణాగ్నియందు ఆహుతిగా నిచ్చెను. ఆ విధముగా శివానుచరులు యజ్ఞమును విధ్వంసము చేసి దానికి నిప్పు పెట్టి తమ స్వామి నిలయము కైలాసమునకు వెడలిరి. హరే కృష్ణ. సో ఆ విధంగా దక్షుడి యొక్క సంహారము జరిగినటువంటి విషయాన్ని మనము చూసినటువంటిది. సో ఎప్పుడైతే ఆ వీరభద్రుడు మొదట దక్షుడిని సంహరించడానికి ప్రయత్నం చేసినప్పుడు ఆయుధాలతోనూ మంత్రాలతోనూ అది జరగనటువంటి పరిస్థితికి విస్మితుడై వెంటనే అతడికి తట్టినటువంటి ఉపాయము అక్కడ ఉన్నటువంటి కొయ్యతో చేయబడినటువంటి పశు మారణ ఉపాయమును ఆ యజ్ఞస్థలమునందు అతడు గాంచి దక్షుడి యొక్క శిరస్సును, ఎందుకంటే పశుతుల్యుడుగా భావించబడుతున్నటువంటి ఆ దక్షుడి యొక్క శిరస్సును పశువుని యజ్ఞమునందు బలి ఇచ్చినట్లుగా అతడు బలిచ్చినటువంటి విషయాన్ని చూసినటువంటి వీరభద్రుడితో వచ్చినటువంటి శివగణమంతా కూడా ఎంతో సంతోషంగా అరిచి కోలాహలం చేశారు. ఎందుకంటే వారు విజయం సాధించినట్లుగా కోలాహలము ఆ యజ్ఞాన్ని ధ్వంసం చేసి ఆ యజ్ఞాన్ని నిర్వహిస్తూ ఉన్నటువంటి దక్షుడు సంహరణ జరిగినది కనుక ఇక వాళ్ళు సంతోషంతో అరవడము, అలాగే అక్కడ ఉన్నటువంటి భూత ప్రేత పిశాచ గణాలు కోలాహలం చేసినటువంటివి. సో మరోపక్క ఆ దక్షుడికి అంటే ఉన్నటువంటి దక్షుడి వైపుగా ఉన్నటువంటి వాళ్ళు బ్రాహ్మణులు తర్వాత ఇతరులు అంతా కూడా అయ్యో దక్షుడు మరణించాడే అంటూ
ఆహాకారాలు చేస్తూ అయ్యో ఎంతటి ఘోరం జరిగింది అనుకుంటూ ఆ ఆహాకారాలు చేసినటువంటి విషయము చూసినటువంటిది. సో ఆ విధంగా దక్షుడి యొక్క యజ్ఞము విధ్వంసం చేసి మరి దక్షుడిని శిరస్సును ఖండించి వేసిన తర్వాత ఆ ఇక వీరభద్రుడు ఎంతటి ఉగ్ర ఆవేశంతో, ఎందుకంటే అతడు దక్షుడు చేసినటువంటి అపరాధం సాధారణమైనటువంటిది కాదు. సో కనుకనే ఆ విధంగా వీరభద్రుడు, ఎందుకంటే వీరభద్రుడు శివుడి యొక్క ఉగ్ర పరిస్థితులలో ఉద్భవించినటువంటి వాడు. ఆ విధంగా ఆ వీరభద్రుడు ఆ దక్షుడి యొక్క పశుతుల్యుడైనటువంటి దక్షుడి యొక్క శిరస్సును ఖండించిన తర్వాత దానిని చేతబుట్టి పట్టుకొని ఎంతో కోపంతో దక్షిణం వైపు ఉన్నటువంటి ఆ దక్షిణ అగ్నిలో ఆహుతిగా శిరస్సును పడవేశాడు అని చెప్తున్నారు. సో ఆ విధంగా జరిగిన తర్వాత శివుని యొక్క అనుచరులందరూ కూడా ఆ యజ్ఞము విధ్వంసాన్ని చేసి ఇక అన్ని ఒక దగ్గర పడేసి దానికి నిప్పు పెట్టేసి ఇక తన ప్రభు అయినటువంటి ఆ శివుడు నివాస స్థానమైనటువంటి ఆ కైలాసం వైపుకు, ఇక్కడ గుహ్య కాలయం అని చెప్పబడినటువంటి గుహ్యకుల నిలయమునకు, అంటే ఆ శివుడి యొక్క నిలయమైనటువంటి కైలాసం వైపుకు వారందరూ కూడా వెళ్ళారు అని ఆ మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటి ఆ అంశాలను, మరియు దానికి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదులు వారు మనకి ఇచ్చినటువంటి ఆ శ్రీమద్ భాగవతంలోని దక్ష యజ్ఞ విధ్వంసము అనేటువంటి ఆ చతుర్థ స్కందములోని 5వ అధ్యాయానికి భక్తి వేదాంత భాష్యము ఇంతటితో సమాప్తము. సో మరొక అధ్యాయమైనటువంటి నెక్స్ట్ అధ్యాయము అయినటువంటిది రేపటి క్లాస్ నుండి, ఆ అధ్యాయము బ్రహ్మదేవుడు శివుణ్ణి ప్రసన్నుని చేయుట. సో వీళ్ళందరూ కలిసి ఇక ఆ యజ్ఞము ధ్వంసమైన తర్వాత వీళ్ళందరూ కలిసి బ్రహ్మ దగ్గరికి వెళ్తారు. బ్రహ్మ వారికి చెప్పబడినటువంటి ఉపాయము ఆ శివుడి దగ్గరికే వెళ్ళాలి, శివుడే మళ్ళీ శాంతించి మీ యొక్క యజ్ఞాన్ని పరిపూర్ణం చేస్తాడు అని చెప్పడం వల్ల తిరిగి అందరూ కలిసి బ్రహ్మతో సహా అక్కడికి వెళ్ళడము. ఆ అంశాలను తదుపరి అధ్యాయంలో చూద్దాము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.